সিলেটি লেংগুয়েজ। আজকে আমি আপনারার লগে শেয়ার করমু বিয়ান কুবালার খানি। আমার লগে সকল থাকইন। বিয়ান ইবালার খানি আজকে নুডলস বানাই। কিলাখান কম সময়র ভিতরে নুডলস বানানি যায়, ওটা আমি আপনারার লগে শেয়ার করমু আজকে। পানি গরমর মাঝে নুডলস উনা দিলাম। প্রথম পানি গরমর মাঝে নুডলস উনা দিতে অইবো। একটু উতরানির পরে নুডলসটা হালকা লাড়া দিয়া দেখতে অইবো যে উনাটা অইছে নি। উনা ধোয়া অইগেলে একটা জালির মাঝে হাছড়ানি লাগবো, আর ঠান্ডা পানি দি উনা ধোয়া নুডলস ধোয়া লাগবো। পিয়াজর পাতা, টমেটো, কাঁচামরিচ আর নুডলসর মশলা একটা ফ্রিজো রাখছি আগে থাকি রেডি কইরা, যাতে কম সময় লাগে আর আমার সহজে অই যায়। লোয়ারির মাঝে সয়াবিন তেল আন্দাজ মতন দিছি, আপনারাও আপনারার আন্দাজ মতন দেইন যেন লোয়ারির মাঝে তেল। আমি কিন্তু পিয়াজ দিছি না, পিয়াজর পাতা দিছি। পিয়াজর পাতা দেওয়ার পরে কাঁচামরিচ দিমু। একটু নুন দিলাম, বেশি নুন দিলাম না, হালকা এক চিমটি নুন দিছি। তারপর টমেটোটা দিলাইলাম। হালকা ভাজা ভাজা অইগেলে ময়দা দিলাইমু। ময়দা আমি দুইটা নুডলসর প্যাকেটর মাঝে একটা ময়দা দিছি। দুই প্যাকেট মশলার মাঝে প্রথমে মশলার মাঝে এক প্যাকেট মশলা দিলাইলাম, পরে নুডলস দেওয়ার পরে আরেক প্যাকেট মশলা দিমু। ভাজা ভাজা অইগেছে সব মশলা, এখন আমি ময়দাটা ভাইঙ্গা দিলাইমু। একটা ময়দা দিলাম। ময়দাটাও হালকা হালকা ভাজা অইগেলে তারপর নুডলস দিলাইমু। ময়দাটাও হালকা ভাজা অইগেছে। এখন আমি নুডলসটা দিলাইলাম, দিয়া একটু লাড়াচাড়া দিমু আর হালকা করি ভাজমু। ভাজার পরে আরেক প্যাকেট যে নুডলসর মশলা রইছিল, ও মশলাটা আমি দিলাইমু। নুডলসর উপরে আগে যে প্যাকেট আছলো মশলার, ও মশলাটা দিলাম, দিয়া উলটপালট করি ভালা করি ভাইজ্জা নামাইলিমু। আমার নুডলস বিরান অইগেছে। এখন আমি একটা বাটির মাঝে লইলিমু খাওয়ার লাগি, খাইয়া আমি বাইরে যাইমু কামো। আমার নুডলস অইগেছে। বিয়ানিবালার খানি আমার রেডি। খাইয়া আমি এখন বাইরে কামো যাইমু।